บัวน้ำศักดิ์สิทธิ์ วังคำชะโนด ไปแม่ย่าง แม่ย่างก่อนรถไป แม่ย่างออกหน้ารถไป ตอนนี้อันสาวอุดรมาวัดแถวบ้านค่ะ ยังบ่มีคนมาจักคนเลย มันเป็นวัดป่านะ คนพากันไปคำชะโนดกันหมดบ่หรือว่าจั่งใด อยู่หม่องนี้เพิ่นก็ศักดิ์สิทธิ์ แม่ว่าแม่นพระเพิ่นบ่อยู่แต่ คือบ่มีคนมาจักคน ตาเพิ่นคือบ่ปิด เวลาถอดรองเท้าเนาะ อย่าใส่เข้าไป จ้ะ ถอดไว้นี่ ถอดอยู่ กรุณาถอดรองเท้า หนูเอาอันนั้นกินไว้เนี่ย หมาอย่ามาลักกินเด้อล่ะ ฟ้าทองห้อง เสียงทองห้อง แม่เพิ่นเฮ็ดคล้ายๆ คำชะโนดเลยนี่ นี่น่ะสิไกลเลยนะ วะ นี่นะ อันนี้ก็มีบ่อน้ำศักดิ์สิทธิ์ค่ะ น่าจะเป็นเมรุ กลับนะคุณยาย ค่ะ สาธุให้ลูกไทยเด้อ ค่ะ เดี๋ยวหนูพาไปเบิ่งอันบ่อน้ำศักดิ์สิทธิ์ก่อน เดี๋ยวหนูเข้ามากราบเพิ่น เพราะว่าหนูสิได้ตัดวิดีโอ น่าจะมีกระบวย ค่ะ อันนี้ก็คือกันเลยกับอันคำชะโนดค่ะ อันนี้น้ำนี่บ่เคยแห้ง บ่อน้ำศักดิ์สิทธิ์ เฮาเอามา สามารถเอามาลูบหัวอธิษฐานได้ค่ะ นี่เป็นบริเวณ ค่ะ เป็นศาลปู่ย่านะคะ ปู่กับย่า ค่ะ มื้อนี้ลูกมาไหว้ปู่กับย่าค่ะ เอาหาหม่องตั้งก่อน หนูละหนาว